ลาจุยทีนี้ง่ารู้ปะสันจีแม่นี่ตุ้ยแก่เลยฮะอะไรเองอ่ะมามาเลยชวาตาอย่ามาป่ะเมนอะไรยัวไอ้นี่มีฤดาเวยะมั้ยสู้ยินงวยด้วยบ้ามาบ่เลยหอบดิยามๆดําหมู่สันน่ะพ่อยะอีรีเยอะสวยจังสวยดีอ่ะอ้านน่ะไล่ตาตุ้ยใส่แต่มาเสื้อชุดเสียตะคูชื่อลงนี่มาบ่พี่บาทุโหลเลยตุ้ยไข่ทุ้งสันสิมาตั้วพี่อลุลงไม่รู้ได้ ผิดตาแล้วมารู้เยแม่ตีบ่อูญาติมาเยมารู้มาฉิงหาพี่ผ่อยตาแล้วใส่นี่တော့ก้มมาพี่ญาติมาใส่เนี่ยอิ่มเปี่ยวบ่พี่บ่รู้เปลี่ยนชาอําแล้วไม่ตีบ่อูมารู้จ้ํามากว่าตีโหลผิดမျိုးเนี่ยจ่มย่าเลยลูกจมารู้กดตะอู้โหลตั้วเปี่ยวมาผิดแม่อิ่ม ခင်ဗျားတို့ဆိုင်မီးလောင်သွားပြီဆိုတော့ကျုံငွေတွေဘယ်လိုပြန်ဆက်မလဲပြောကျွန်တော်တို့ကငွေတွေကိုလိန်တာမှမဟုတ်တာကျွန်တော်တို့စိုင်းတာဆက်ဖွင့်ပြီးတော့ရောင်းနေရမယ်ဆိုလို့ရှိရင်ဆရာရဲ့ငွေတွေကိုတေချာဖို့ပြန်ဆက်နိုင်မှာပါဖြစ်နိုင်ဆရာရဲ့ကျမတို့အရင်ဒီလေးတရက်စာလောက်ဖြစ်ဖြစ်ထုတ်ပေးပါလားဘာပြောလဲခင်ဗျားတို့အရင်ငွေတောင်မှပြန်မဆက်နိုင်နဲ့အခုနောက်ထပ်ငွ
ဒီရပိုင်းတွေဖယ်ပြီးတော့ကျုပ်မတရားတာဘာတစ်ခုမှမလုပ်ဘူးခင်ဗျားတို့ကိုယ်တိုင်သဘောတူလက်မှတ်ထိုးထားတဲ့စာချုပ်ကျုပ်စီမှာရှိတယ်နန္ဒာဘာမှမရှိထားတဲ့နန္ဒာရဲ့ဘာမှမစိတ်မကောင်းလိုက်ဘူးနန္ဒာရဲ့ဟိုတကယ်ကိုစိတ်မကောင်းပါဘူးနန္ဒာရဲ့ ပါစလာမမတီးတော့နန်းနာအေးစစ်စစ်ဖြစ်တဲ့ချိန်ကြရင်မမေတို့ရှုံးလာခဲ့ဖြစ်သမျှအားလုံးမမေတို့ပြောပြမမေတို့တက်နိုင်တဲ့လောက်ကူညီပေးမယ်နော်မမေကျွန်တော်တို့ရုံတော့ကြနေပြီသွားအောင်အေးပါကဲမမေတို့အလုပ်လေးရှိလို့သွားတယ်ဦးမယ်နော်နန်းနာကဲမမေ ငါတို့မိသားစုပေါ်ရလေပို့တိုးတက်မလားဆိုပြီးတော့ပတ်စံလေးချင်းမိပါတယ်ကွာခုတော့အိမ်မှာပျောက်မယ်ခင်ရောက်နေပြီဒါတော့ရှင်သူတို့ကမတရားပြောနေကြတာပဲကျမတို့လည်းငွေချေးပြီးအလကားတုံးဖြုံပြစ်လိုက်ကြတာပါအေးနေကွာဒါပေမဲ့သူတို့ကငါတို့အိမ်ကိုသူတို့ရောင်းလိုက်တယ်ဆိုတာကြီးမပြောနေတာဟာဘာတွေဘလို့ဖြစ်ကုန်မှန်းလဲမသိတော့ဘူးဟာ ငါလည်းဘာလို့တို့ဘာကံရမှန်းကိုမသိတော့ဘူးရှင်စက်ယုံမှာတရားရုံးကဟိုတရားမျှတမှုစင်တာမမေကူညီခဲ့တာပဲကျမတို့အခုကိစ္စမှာလဲသူ့စီတော်ပြီးအကူညီတောင်းရင်မကောင်းဘူးလားစာချုပ်ရဆိုရင်ကိုခမောင်ကြီးတို့ရဲ့အိမ်ကိုတိတ်နေစင်နဲ့ကိုတက်ဦးကိုရောင်းနေဆိုတဲ့သဘောပဲညာဟာ
ကျွန်တော်အိမ်ကိုရောက်ခဲ့တာမဟုတ်ဘူးကျွန်တော်ဘယ်တော့မှလည်းကျွန်တော်အိမ်ကိုရောက်မှာမဟုတ်ဘူးဗျာကျွန်တော်အိမ်ကကျွန်တော်ကလေးတို့ပါဗျာပြီးတော့အိမ်ကတင်းနေစံကတန်းပါတယ်အဲ့ဒီလူကပြောတော့ခြေထားတဲ့ပိုက်ဆံအတွက်အာမခံတဲ့သဘောလို့ပြောပြီးလက်မှတ်ထိုးခိုင်းခဲ့တာပဲဒါဖြင့်တခြားငွေချီးတဲ့စာချုပ်ကိုချုပ်သေးလားအော်စာချုပ်တစ်ခုတော့လက်မှတ်ထိုးခဲ့ရသေးတယ်ဗျာငွေချီးတ
นอกนับมาไม่ดูซะแล้วสิอ่ะมาเว้ยดีปုံซันอันใดส่วนเนาะกูตะอู้อ่ะตะย้ําหวนงูฉีได้ลูกกูดูลุกฉินลงไปมาถ้าใบแม้สาจุ๊ดดิไม่ตุยอะไรคาจ้ะรอโหดิเคสอ่ะกูอ่ะแทบไม่เปล่าหน่อยไม่ผิดเลย สิสิสิโกโก้ซาราซิเฮ้ยอ่ะสิโกโก้เอาไปเลยอ่ะโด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 เนี่ยลงงานก็ร่มเฉยเอ้ยเฮ้ยลูกจ้องมาบ่งดิเนี่ยเปียเนเซ็ดเพียบเปลี่ยนไปมาสิสกาลอะไรล่ะกว่าต้องตั้วซ้ําต้องอ่ะต้วซ้ํามาเนี่ยหายอีกแล้วกว่ากูตั้วหลู่ล่ะแล้วไม่ตื่น เจ้าหมาเราบอลลูนเสร็จมาแล้วเราไปมาสู้งานเล็กๆไปแทนเอาไปเองเดี๋ยวเราเข้าดอกว่าที่กว่าหอยพี่หนูมามีเราก็ทุนไหนอ๋อที่เจ้ามานั่นตาลูกเอาไปเอาลูกที่อาลูกตามเองว่าแม่ไปในอาลูกที่ชาติเลี้ยงเหม็นอ๋อนั่นตาบัวไม่รู้นะนี่กันนี่ลีลีผู้ดีเจ้าผู้เสี่ยงเวซ่าลีเว่ มามีรู้นั่นต่อลูกของกูเวลิเทียเกเกตลมโยนั่นต่อเลยตุ้มยาให้ดูข้ามยาของกูยิ้มไปเช่นน่ะมามีรู้นั่นต่อลูกของกูเวลิเทียเกเกตลมโยนั่นต่อเลยตุ้มยาให้ดูข้ามยาของกูยิ้มไปเช่นน่ะมามีรู้นั่นต่อลูกของกูเวลิเทียเกเกตลมโยนั่นต่อเลยตุ้มยาให้ดูข้ามยาของกูยิ้มไปเช่นน่ะมามีรู้นั่นต่อลูกของกูเวลิเทียเกเกตลมโยนั่นต่อเลยตุ้มยาให้ดูข้ามยาของกูยิ้มไปเช่นน่ะมามีรู้นั่นต่อลูกของกูเวลิเทียเกเกตลมโยนั่นต่อเลยตุ้มยาให้
ဟုတ်ပါမယ်။ဥပဒေနဲ့ပတ်သက်ပြီးတော့အခုညီပေးတင်တဲ့သူဥပဒေနဲ့ပတ်သက်ပြီးဘဝတူတာပြေသွားကြွားတဲ့သူကိုပြောတာ။ဟိုနန်းနာလေမမမီကိုတပတ်ကူတည့်ရဲ့တင်နှက်ချထားနေမယ်လေ။ပြီးရောမမီကိုရောမှာပြုလို့ပေါ့။နန်းနာကနခါရောက်နေရောင်းလို့ရရပြဿနာနဲ့တော့မမီကိုပို့ပေးနိုင်ပါလေ။ဟုတ်ကဲ့ကျေးဇူးတင်ပါတယ်မမီရေ။ရပါတယ်။ ကျုပ်ကိုတိတိကျကျပတ်ပြီးမှလက်မှတ်ထိုးမှာပေါ့ဗျာကြည့်ပါမမီကျမရှင်တို့မတရားလုပ်လို့မရဘူးနော်ရှင်တို့ဆရာကိုပြောလိုက်ရှင်တို့တကယ်တိတ်နေတယ်ဆိုရင်တရားရုံးကနေအမှုဝင်ပြီးတိတ်ပါလို့တွားခုဆက်ကြည့်သွားအောင်မပေါ်လူဘဝရတယ်မမီကျေပါမမီမမမဆိုရင်ပါနဲ့မမီတောင်းတုံးပြအောင်စူးစမ်းပါမယ် အကိုတို့ဆောင်းကိုစူးစမ်းပေးမယ်နော်ကိုဆိုင်လေးမေရိုကိစ္စလေးတစ်ခုလောက်ကိုဆိုင်လေးရအောင်တိုင်ပင်ချင်လို့လာတာပါညပါတယ်ပြောပါကျွန်တော်တို့ရွာသားသုံးလေးယောက်ရှိရ
Kau tahu ini umat dia ada yang urah esok awal tiga hari. Kau dah buat sahing dia. Oh, jauh tu jauh dari beli cek le ya soi. Kau tahu ga tu jodoh ni si cinta le sajau mah. Jauh tu jauh dari saya yang sajau suri lama terukai ni le. Tapi lu pasang dia mah bina nak usul usin. Kau ye ini umat dia ada yang urah apa le? Ini lah usul usin. Miru le hupun lu yang lain. Cuma miru susang dia le tak tinggi cek le dia cek cipi bah. Di bunga naik solusian lo, tadi amu nak kisah pihon ini. Memeru aku jualan tadi lepian, nak cak bobi kain lo mau, tadi cak syabu lo lom eh. Jisu cuma aku sayang tu ya. เยอะจริงๆลูกเอ๋อลูกสบีเป็นสาวเจ้าสาวนั่นเลือกผมอ่ะลูกเลยกูเนี่ยแล้วมันมาทุ่งชาวบ้านเลยสาวเจ้าสาวนั่นเลยแล้วมาทุ่งเรื่องข้าจ้างกูแบบกัดตัดตีสัวจะแก่กูลูกเอ๋อไปจะแก่ลูกมีอะไรตัดตีจะยอมมาลูกกูแค่บุษย์สวยน่ะกูสิมาชีวิตฟงเลยเนี่ยที่สาวเจ้าสาวนั่นอยู่ถ้าผมยังทำบุญจ้ะไม่ยากหรอกจริงๆลูกพี่พี่อ่ะสิบุษย์ชีวิตเรื่องลูกพี่ก็เลยสิ่งที่เราไม่เอาเสียมาบุษย์ชีวิตตัวเรื่องลูกพี่ก็เ
ตัวเปียวมาเพิ่มเมสิ่งเนาะตัดติเทพไปซีเนี่ยหลุดดาหาก้าวส่งมาเพิ่มมาวะจ้าเนาะเมสิ่งเวชีพ่วยซีเนี่ยหลุดดาหาก้าวส่งมาเพิ่มมาวะจ้าเนาะเมสิ่งเวชีพ่วยเงินตะคุยเงินพ่วยเงินตะอุบาเวชีโอ้จ้ามารู้พ่วยเนี่ยแหละด้วยเมสิ่งลูกเชนเนาะเตะบีมาแค่แค่ลาบาวเวชีกูเนี่ยนิสเดลุงหายาวถามว่าหมดยาวเนี่ยสิไอ้เราพ่วยตัวพ่วยไปเยอะไอ้พ่วยดีอะไรจ้าไหนจะลองเวชีพ่วยไปเยอะดูอัตเตอร์ดูชีวิตอะ
ไปเลยเนาะจนเราโกเตอุสิมาปะสันชี้ได้ละงาเนี่ยต้องชี้ป่ะดีจ้าเนี่ยมาจนเราเปลี่ยนเสร็จป่ะถ้าแม้ตัวอะคุดิไม่ชี้ได้ก็เปลี่ยวไปละครับเนี่ยจนเราเลยเลยเลยโกเตอุละแท้โทรมาละยาเราจนเราโกเตอุเสียงเงินอยู่ท่าล่ะถ้าแม้สาจุเราไม่ชี้ป่ะมันเนี่ยถ้าส่วนเนาะดีนี้ตัวลงแล้วไปทีมาเลยเนาะมาเก๋เข้าไปที่สมัยเนาะแกอ่ะส่วนดีนี้ละพี่ใส่ซุนนี่ป่วยเลยพี่ส่งมาไปสิ ก็เดี๋ยวที่เอาเงินมาชี้ทางเด็กสาวจะเอาแต่ตีย่าเขาเดี๋ยวรู้ทำไมไม่เชื่อใจเอาเงินมาพาเลยรู้ว่าเล่นดีใช่ไหมเฮ้ย เฮ้ยเวทีวุ่นจังเพี้ยนเลยสุดยอดอารมณ์อาเซียนเผาเตยมีอะไรวะไอ้ตรีนจ้าลัวเราอารมณ์อาเซียนเผาไปมาเตยยานเลยตัวสันติไปรู้ดอกขมิ้นอ่ะไอ้ลูกกูลูกก็ลูกตาลูกล่ะจ้าตัวจ้าจ้าเจ้าดูชาดาบีดาลีกงน้องว่าไงบ้างพ่อเหรอรวยมาจีเป้มาจีดงตัวอะไรมึงอุ้มจิ๋วจิ๋วก็ดีลงอ่ะโอ้ที่ที่ชาชาลีดาบีมาลูกดาบ้าดอกสาวไปงาโร แค่มาบอกเลยสิ่งนี้จะไปไหนไม่ได้ครับเนาะตัวเลยรวยต้องมาบอกตามนี้ว่าเจ้าดูสั่งเสียนะใกล้เบี้ยเบี้ยแล้วไปเอวุ้นเสร็จเลยผู้เตียนเนี่ยมาสั่งไม่ได้หรือไม่เอาแล้วก็ยังโกงลูกชายได้ที่มาเสียนู้เสร็จเลยพ่อบุแล้วพี่ตาบุเจ้าก็แล้วพี่ใส่เพื่อนอะไรมาบุเสียนู้เจ็งขามาบุเสียนผู้บ่าวเบี้ยเจ้าดูอะไรเจ็งขามาอะไรล่ะมันเนี่ยโมเลียนี่โมเจ้าได้ดีมาอะไรเอามาเบี้ยผู้บ่าว ฉันเอาเงินเสียงเบี้ยงสองร้อยไปก่อนเสียงเบี้ยงสองร้อยนะฮะนี่อะดีเจสซี่สินาเดบส่งงานเนี่ยงานเรื่องลูกเชนอยู่ช่วงนี้ลูกเชนอะไรกันมาพี่บ่าวเบี้ยอะคุ้มสูรุ่งเชนจนออกมาใครลงเนี่ยตัดดีเอ็ดเท่าไหร่อารมณ์ยาดาบีอีงานเรื่องลูกอะพี่เชี่ยเชี่ยลูกพังหมดเลยวะเจ้าดาบบ่าวเบี้ยทำไมไม่งวยเชี่ยเราแบงค์ยาบีตุ้มยาบีสิมาเตียติงอยู่อะไรทำไมมูจูลูน่าไม่มาหกด่ะ ดีกว่าว่าน้าเจสซี่สินะไม่เนี่ยดีอ่ะดูยังไม่รู้พี่นี่รู้มาที่ไหนมาเข้าใจจ้ะแค่จะนอนคุยอยู่ฮัลโหล
好嘅，好嘅，阿叔，我阿姑娘要在恁那边来住，居住多埋些。怎么是要居住十八米了？是啊，走，把路边来，把路边过来。啊，坐坐坐，俺那屋里多少人？哇，哈，明天爸妈来屋里路面。嘿，我那拿开那的给啥的，比较便宜些。坐坐，好。 新人对比比了，哦，好个，那个，哎，那就乱围起没有那对比。对吧？喂，看伢子要走路围起了，俺老弟没事啊的。看伢子呼吸都蛮有气的呢，那别话的，我说了些，看伢子很围起的那块，下单下来，炸了。对嘛？俺都不要。 我吃了，我爸讲也阿妈的，俺如果第一问不是他啦，我说伊嘞，俺都不老不吃啦，俺都说伊嘞，恁那里边有啦，他老讲嘞，龙安我，俺如果爸讲也阿妈的，你怎么，明天个爸去谁家了嘞？他娘也哪么来事了嘞？叫个哪来表嘛我。 可没意思嘞，这大的鱼呢？这大叔了，把皮。哈，叔叔，米老贵了，不？哈哈哈哈哈！米老要高的嘞，塞边，地里的米老我没收耶，把皮我没听嘞。哈哈哈哈哈！我的个，米叔了，米老不？啊啊啊啊！快，把他们叫个叫米老这里边了，哪里也没顾。 别了嘛，可别意思，别玩了，咱们嘛太平过的嘛，没两个人，走了。哈。多少年？哎，怎么先别了？先别吧的，这嘛提高你老早没办法。你怎么？可你也都要表达来先公家来喏。好，好，别，加班了。他说你这嘛业务单，先带带路过来没？好个，好个。是啊。你在吗？ 啊，这帮我爸娘过年不一样了，这马赛我，米小妹是为拉亲戚路，给你拉别了吧。哦，小妹留了地了。哦，爷爷是明年就用俺那个，俺们家困不着没困难了吧嘞？困着也没路不走啊，地得地干，没得牛进，地难。他们家地也没人，煤气费都庙里包嘛，屋里没地也留不着。 对呀嘛，是的。哈哈哈哈哈！都说的不露外，对呀，我们不会表表。这个人怎么看呢？大家过了好了，少表你啥嘛家？这个都是对呀，我们没气人了。对，我们要表的对呀，我们不说的，啥有啥的，啥就的，明白没？家里家，嘿嘿嘿嘿，对了，表这嘛，都不客气。 老车木车多吧？到底跟边都有漂漂的木，他们要我看了，那是看过的。几里路往下的，到底跟边是漂漂路？这哪会变的来着？多少米那边米来的？这哪会朝那单向外面天里亮的？这哪会朝那单向外面天里亮的？对吗？看伢果然。
มันเดี๋ยวสาจุชุบทาได้เคสอะไรไม่ทราบอีกเนี่ยดูเลยชัวร์ซาดิสีอ่ะหนีไปแล้วนึกตะติถั่วสู่เจ็ดเลยเราอ้าลงยาทาไปดาเค้าเนี่ยประสันชี้ได้อาการมาอตูนี่มันตันซะอยู่เลยเปลี่ยนมาสั่นหน่อยเนาะตรุป่ายสายเนี่ยปิสิดิเลดิไอ้นี่เค้าเนี่ยญาอยู่ผู้จู้ซาเลยสวยถั่วสู่เจ็ดดิอ้าลงเราอยากทาไปดาดีกว่ามาจุ๊กสั่นจริงพี่แล้วเตยเอาที่ไล่ตะติถั่วเยเลย อันนี้เอาสิเนี่ยลูกเมียเธอฮะตัวเธออ่ะมันน่ะซะอยู่แล้วตัวหลุนซามีบูมาถั่วสวยมาหมดเมียอ่ะดีหมูตัวเป็นมันคันนี่ได้ตัวอ่ะท้องหมูก็ลองยောက်ได้มาหมดอำนาจเราเสียเองตันเตยอ่ะชื่อเลยสวยอ่อสู่เลยมาอหมูตัวหลุอัดแต่ติดอยู่ชาหูจนเราตั้วล่ะโหยောက်တော့ตัวอ่ะเราหลามเลยสวยตะเรียงจู่ยะได้ปုံสันมีน่ะถั่วปีล่ะ เนี่ยบ่าวสู้จริงๆนะซันบ่ามาบ่บ่าวเสียเลยโหจนเราอ่ะอภิเษกหนาวมีได้จริงๆตะตะบ่าดีเจ้าเนาะถ้าบ่าวถ้าไม่จ้าจริงชื่ออะไรชื่อมาเนี่ยถ้าสู้มิ้นเผียวนี่ล่ะก็ยวาตายวาอิญยาพี่ตาไอ้นี่ยอนอกถ้าถ่ายแม่ไอ้นี่ยอ ลงมาไม่ย่าเราหลุเปล่าเหรอนี่ซ้ํามาอ๋อกว่าดีโลอเฉนนี้မျိုးที่ยောက်ตัวย่าอ๋อบดุก็บาริลุไล่ตาเตียะญาตมุเซ็นเตอร์ป้าสุกูตะอูอพั้นขันไล่ยาไปเลย तू พี่อาบอกมาได้ใจสงสัยล่ะสงสัยกูนี่ลงติดตัวลาบีสุดท้องเนี่ยทําไมไม่รู้จริงอ่ะกูอ่ะกูไข่ทุษันนี่มาหลุดตัวหลุดออกมาซะว่าไม่เสียแต่มันตะคู่แท้เนี่ยล่ะไม่ใช่มาอูไม่จริงชันตาบีอ๋อเมียเนี่ยซีบ้าอีลงงานชินเดียวสิกูนี่เลิกย่าดาวเว้ยเมียวันตาเนี่ยว่ะแต่แม้ตะคู่ว่าเว้ย มีรู้ชื่อนี่เลยสุดากูจองตุนยาทุกข์ยามมาล่ะกูนี่ก็เลยไม่รู้หรอกไม่เปลี่ยนเลยมาเลยกูไอ้หลูเลยไม่ลงหรอกมีอยู่เลยกูอยู่แล้วกูอ่ะตู้ชื่อนี่ตะอย่างเนี่ยตู้ลงงานเนี่ยก้าวหน้าไปกูจองจิ้งตัวกูไปกูอยู่แล้วไอ้ตะคู่တော့กูจองเสียใจเลย ตะเกเรจนอยู่ได้ประสันเสยเด้งหน่อมาปี้บ่อะเราอดูอิงจนอปี้ดา30จ่อบ่บ่อะคูที่ไอ้ประสันไม่จีเด้บ่หลูเปียวบ่จม่าเอ็งโหยางหมดตบอตุแกหมดบ่อูษิตรุเป้ใส่ชุบดิอกงลงละหมัดทุ่มมาบีเป้แม่สุลุบ่ครับจนเราเนี่ยโพดุเนี่ยเนี่ยมวยงาสั่นโหมิชุบแกจ่าบ่อะล่ะเลยจนเราเสียไข้ลุเลาะบ่ล่ะครับ ง้อดิโลโลกะยောက်เนี่ยติ่งไหนมันอยู่ชื่อล่ะชื่อไหนกูอ่ะง้าบังก็ก็ไม่รู้จะเจอแกอ่ะดิโลนี่บ่มันชื่ออะไรกว่าชื่อมันฮะโอเคอืมเดี๋ยวยกกูจ้องแจ่นลุโดฟ้องเนี่ยดูจะเทมา
ဒီကွာအစမောင်ပြောပြောကြမယ်စင်ကြချတဲ့ခံမတတ်ရပါဘခုအမှုဤအချက်လက်များနဲ့အထောက်ထားများရရုံးတော်မှာမိန့်ချမှလိုက်ရင်းမြစ်တဲ့တွေများဤထွက်ဆိုခြင်းများနဲ့တင်သွင်းလာသောစာရွက်စာတမ်းတက်တွေကထောက်ထားများရဆွဆဲခံရသူမှာပစ္စည်း၆လန်းတောင်းယူမှုနှင့် ရှုပ်မီဖြင့်သူတစ်ပါးအကျိုးပျက်စီးစေမှုတို့ကိုကျူးလွန်ကြောင်းတွေ့ရှိရသည်အမေတရားခံသည်၆လန့်တောင်းဆိုမှုထောင်တန်း၃နှစ်ကြာခံစေမိုဟင်းကားဆိုင်ကိုမီးရှို့ဖျက်ဆီးသည့်အတွေ့ထောင်တန်း၇နှစ်ကြာခံစေပြစ်ဒဏ်များကိုတပေါင်းတည်းကြာခံစေရမည် ပြောင်းလို့မလာပြီ။မပြောချင်တော့ပါဘူးသမီးရဲ့။သမီးလက်လောက်တားနေတာ။ပြောလို့မရတော့ဘူးသမီးရဲ့။ခဏနေပါဦး။ ကိုခိုင်ထိုးစံစီတလောက်အရင်သွားဖို့လို့လာဘာဖြစ်လို့မင်းကအခုမှဒါတွေလော်ဒကြီးလာမင်းနေရလဲသမီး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  Home, quello mi are, desatia.